오늘 죽은 오늘이 20일. 닭고기, 양파, 사과. 맛있을 수밖에 없다. 양파도 달고 사과도 달아. 그러니 이거는 아빠가 오도 맛있겠다. 실패할 수가 없는 죽인데. 사랑이. 단맛. 이거는 뭐 이유식이 아니라 퓨레인데 퓨레. 그렇지. 양파 냄새가 알싸하다. 양파 맛이구나. 이게 양패향이구나. 먹을만해. 이따가 입냄새 나는 거 아니야? 카메라 쳐다봐. 우와. 먹을만 했어? 아? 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 뜨거웠어? 뜨거웠어? 아빠가 호 불어줬어야 했는데 뜨거웠나? 뜨거웠어. 좀 뜨겁긴 한 것 같기는 해. 이제 안 뜨겁지? 아직은 좀 뜨겁네. 형이 빨리 줘야 돼? 기다려. 음식은 너무 빨리 먹어도 안 좋고 너무 천천히 먹어도 안 좋은 거야. 지난번에도 말했지만 아빠는 음식을 한 3번 씹고 삼키는 경향이 있어. 사랑이는 천천히 맛을 음미하면서 먹는 미식가가 되기를 아빠가 바랄게. 오? 맛있다. 아빠. 빨리. 아? 입자가 부드럽다. 아? 이렇게 잘 먹어? 오늘은 별 4개 반에서 5개 정도 나오겠는데? 이 정도 추세로라면. 이모님 오셨어요. 이모님한테 인사하고 먹자. 이모님 오셨네.
맛있어요. 그래, 이 맛이야. 지금 보채는 거야? 아니, 너무 뜨거웠나? 아? 알랄랄라는 이따가 하고 이유식 먹을 땐 하지 말자. 아, 뜨거웠어? 아빠가 안 부르시면 맛있고 뜨거워? 음. 아. 오, 푸푸푸푸. 와? 맛있었어. 아, 아. 달지. 양파 단맛, 사과 단맛. 엄청 달 것 같아. 이모님 보고 있어? 나 준비가 안 됐어? 아? 어, 얼굴 보시오. 오늘도 세수해야겠네. 적당히 닦고 끝내려고 했는데, 세수를 안 할 수가 없구나. 간다. 아? 일어난 지 얼마 되지도 않았는데 벌써 잠 오는 건 아니야, 페고. 아? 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 아, 아하하. 아, 이게 누구야? 팔푼이 같네, 팔푼이. 아, 아, 어. 엄마, 야, 나 집에 지금 도착했다. 아이, 저도 곧 갈게요. 미리 네. 와서 여기서 아빠랑 놀아. 아빠 계시더구만. 알았어요, 어. 어. 아.